దుకుమాందరు మన దుకుమాందరు. సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. ఒక డిఫరెంట్ లుక్లో వచ్చింది, అందరికీ నచ్చుతుంది. ఆల్రెడీ ఇన్స్టాలో రాత్రి సెండ్ చేసిన, ఒకసారి చూడండి. లేదా టెలిగ్రామ్లో ఉంటుంది, అక్కడ నుంచి చూడండి. వేరే లెవెల్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైసానో గుడ్డనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్. సో ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఈజీగా వీడియోని కంప్లీట్ చేసుకోవచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉంది కదా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ముందుగా 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో తర్వాత ఇంకో ఫోటో చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ చేసుకోవాలి. సో ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో కంప్లీట్గా లాస్ట్ వరకు 2 ఫొటోస్ యాడ్ చేసుకోండి, ఒక ఫోటోని వదిలేసేయండి. సో కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ప్రతి దానికి ఒక్క ఫోటోని మిస్ కాకుండా 2 ఫొటోస్ కంప్లీట్గా యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని కంప్లీట్ అయ్యే వరకు ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో మొత్తానికి లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోకి ఇలాగే ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా కాపీ చేసుకున్న దాన్ని పేస్ట్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ఈజీగా ఉంటుంది వీడియో, కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోవచ్చు వీడియోని. సో కంప్లీట్గా సేమ్ ఉంటుంది. ఇదే ప్రాసెస్తో 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ ఈ ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్, మళ్ళీ ఈ ఫోటో గ్యాప్ ఇచ్చి లాస్ట్ ఒక ఫోటో ఉంటుంది, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు సేమ్ ఇదే ప్రాసెస్తో కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. లాంగ్ ఫోటో ఉంటుంది దానికి మాత్రమే పేస్ట్ చేసుకుంటూ లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి అండ్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఎక్కువ ఫొటోస్ ఉండవు, ఈజీగా చేసుకోవచ్చు. లాస్ట్ ఇక్కడ 27 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను
ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.